อีแม่ ให้เอฟซีได้ฟังนำเนาะ เพิ่นก็เป็นห่วงมะนาว สบายดีลูก เป็นจั่งใดมะ เด้ สบายดีลูก เป็นจั่งใดมะนาว ฮอดไสแล้ว คือบ่เห็นออกยูทูบโดนมื้อละ สิกินดองมื้อใดหรือว่าแล้วล่ะนี่นะ บ่เห็นเนี่ย บอกแม่เด้อ โอเค อันที่นี่บ่เห็นออกนะ กี้ออกอยู่ แม่ก็ลืมมื้อ โอเค บอกแม่รัฐนำ แม่เรืองกับแม่รัฐ สงสัยอัน รถเพิ่นมาหลายแท้ กำลังเดินทางเด้อทุกคนเอ้ย กำลังเดินทางไปมุกดาหาร มุกดาหารซิตี้ เปิดภาพเปิดคลิปมากะ กราบทักทายสบายดี โอ้ เอา พ่อเฒ่านี่เกือบตำก้นรถอันนี้ โอ้ย รถใหญ่นี่มาจอดหยังอยู่นี่ เนาะ อึดบ่อนจอดแท้อันนี้ รถแก้วไว้อะ จอดก็จอดอยู่ทางโค้ง บ่อนบ่ให้จอดก็จอด โอ้ รถเรายังมีอยู่ เห็นว่ารถใหญ่ก็เกือบพ่อเฒ่าอันนั้น เขาแล้วจอดบัดเดียว ติเรายัง เกือบพ่อเฒ่าอันนั้นตำก้นรถกับเมียลาว โอ้ย ฉันน่ะพอแฮงกินนี่ สบายดีเด้อทุกคนเด้อ พ่อแม่พี่น้องทุกท่าน บ่ว่าอยู่ใกล้อยู่ไกล อยู่ฝั่งไทยฝั่งลาว และก็ต่างประเทศเด้อพี่น้องเด้อ พบๆ กันยามเช้าๆ กับช่องยูทูบตุสิตปันสุขพี่น้องเอ้ย เช้ามื้อนี้เปิดภาพมาก็บ่ได้ไป บ่แม่นอยู่กับมะนาวกับผัวเพิ่นได้พี่น้องเอ้ย อยู่ในรถ มื้อนี้กำลังเดินทางไปมุกดาหาร ไปซื้อเครื่องหุงสี ไปซื้อเครื่องดื่มมาไว้ให้พนักงาน เพราะว่ามันเบิดแล้ว ไปกับแม่ กับเมียแน่ โมเน่แน่ โมเน่ก็หลับเลย เบิดฤทธิ์เลย กับป้าแน่ แป๊บหนึ่งพี่น้อง นี่เกือบพ่อเฒ่าทั้งหน้านี่เลย เกือบเราตำก้นรถใหญ่กินนี่นะ รถเราก็ควันตวดตวดตวดอยู่รถเรานี่ ผู้เฒ่าขับรถให้เนาะ เราเบรกเกือบบ่ทันเลยนะ แซงเราก่อน พาโมเน่ไปเที่ยวมุกแน่มื้อนี้เด้อ แม่ทิพย์เอ้ย แม่ทิพย์ พ่อลู พ่อสันเพชร แม่เวียง แม่รัฐ แม่เรือง พี่ยอด หลายคนที่เบิ่งคลิปนี้อยู่ เอฟซีทุกคนเนาะ หยุดพักเรื่องมะนาวไว้ก่อน แต่ว่ามื้อแลงสิไปหาเพิ่น มาแต่มุกก็สิไปหาเพิ่นโลดดอก เพื่อไปถามว่าสิเอาจั่งใดคักแน่หั้นนะ บัดนี้ แม่เฒ่าเพิ่นน่ะสิเอาจั่งใด ตัดสินใจแล้วบ่ ในเมื่อว่าฮู้ว่าลูกเขยบ่มีเงิน บ่มีเงินค่าดองมีหยังต่างๆ นั่นแหละ แล้วสิเฮ็ดจั่งใด สิให้ลูกเขยไปทำงานก่อนบ่ หรือว่าบ่มีก็อย่า จดเลย จดใบน้ำตาลแล้วจั่งไปหาเงินหาคำ หรือว่าแนวใด หรือว่ายกเลิกเบิดทุกอย่างบ่หั้นนะพี่น้องเนาะ เดี๋ยวมื้อแลงสิไปถามเบิ่งเพิ่น แต่ว่าข่าวดีก็มีอยู่เด้พี่น้อง พระอาจารย์เด้ เพิ่นสิซอยเด้ เพิ่นสิฝากเงินมาให้ค่าขายคำฝากเพิ่นน่ะ เพิ่นน่ะบัดใกล้สิฮอดได้ส่งบอก ส่งเลขบัญชีให้ สิซอยบักงอนลาวว่า ชื่อเพิ่นชื่องอนเด้ เฒ่างอน หากพระอาจารย์เอิ้นน่ะ แบบลาวเอิ้นแบบฮักแพงอะนะ ลาวเอิ้นแบบ แบบลูกแบบหลานเนี่ย แบบน้องนะ ก็สิแม่นเนาะ ลาวบักงอน งอน ลาวว่า สิบ่เอิ้นได้เฒ่าเกต เอิ้นเฒ่างอนนะบัดนี้ ผัวน้องมะนาวนี่ มีคนโทรมาพี่น้อง แป๊บหนึ่งเด้อ รับโทรศัพท์ก่อนเนาะ วางเลย มีแต่ว่าเดี๋ยวสิถ่ายภาพบรรยากาศ ไปเที่ยวมุกดาหารให้เบิ่งว่า พาโมนี่ไปไสแหน่มื้อนี้ทุกคนเลยเนาะ โมนี่สิได้ไปเที่ยวไสแหน่ ประมาณนี้ก่อนเด้อทุกคนเด้อ เดี๋ยวขับรถก่อนเนาะ ขอบคุณทุกคนทุกท่านได้ที่ติดตามรับชมพี่น้องเอ้ย เบิ่งไป พาทุกคนไปเที่ยวมุกมื้อนี้ ทักทาย ทักทาย สบายดีทุกคน สบายดี เอฟซี พี่น้อง ตอนนี้ตุสิตอยู่มุกดาหารเลยเด้อพี่น้องเอ้ย เนาะ อยู่มุกดาหารเลย มาซื้อเครื่องโฮงสีเด้พี่น้อง เบิ่งในสภาพรถ หนทางน่ะ ขี้ดินขี้ฝุ่น ยามนี้บัดขี้ฝุ่น ยามนั้นบัดขี้ตม เนาะทุกคนเลยเนาะ ทักทายสบายดีเด้อทุกท่านเด้อ ตอนนี้ถ้าอีแม่เพิ่นไปซื้อเครื่องอยู่ตลาด ซื้อเครื่องอยู่ตลาด ก็เลยเอากล้องออกมาถ่ายคลิปพี่น้อง แต่เจ้าน้อยสิพากันไปกินข้าว ไปกินข้าวอยู่ร้านอิหยังวะพี่น้อง ร้านอันน่ะ มันสิเป็นแบบบุฟเฟ่ต์บ่ เขาเอิ้น แบบว่ามันสิมีแบบเฮาสั่งกุ้ง ซี้น อิหยัง อิหยัง อิหยังต่างๆ มากินน่ะนะทุกคน แต่ว่าบ่ฮู้ชื่อ ตุสิตก็ลืม เดี๋ยวบัดฮอดร้านใดสิถ่ายภาพบรรยากาศให้เบิ่ง มื้อนี้ถือโอกาสพาแม่ พาเมีย แล้วก็ลูกเนาะ แล้วก็อันน่ะเมียของอ้ายเนาะ เมียของอ้าย เฮาเอิ้นป้า พาเพิ่นมาเปิดหูเปิดตาเนาะ แล้วก็มาสั่งพามาเที่ยวอะแหละ พามากินข้าวอยู่พี้ แล้วก็สิพาไปเลาะโรบินสันแหน่ บิ๊กซีแหน่ ทุกคนเลยเนาะ เดือนหนึ่งมาเทื่อหนึ่งเนาะ เฮาต้องมีเวลาให้ครอบครัวนำเด้ทุกคน แม่นบ่ เฮาซอยคนอื่นก็ซอย เฮาเฮ็ดบุญกับคนเฮาก็เฮ็ดนะพี่น้องเนาะ แต่ว่าหลักๆ เด้อ หลักปัจจัยหลักนี่ครอบครัวเด้อที่หนึ่งพี่น้อง ครอบครัวที่หนึ่งเลยเนาะ แม่นหยังก็ตาม ครอบครัวต้องที่หนึ่งเนาะ คนในครอบครัวที่หนึ่ง แล้วก็แบบว่าสองมาก็แบบพ่อฮักแม่ฮัก ญาติพี่น้อง ผู้หลักผู้ใหญ่ เอฟซี เนาะ ทุกคนเลยเนาะ เดี๋ยวจะน้อยสิพาทุกคนไปเบิ่งภาพบรรยากาศ สิกินข้าวกินหยัง ไปกินบ่อนฮ้านอันคือตุสิตเว้า แต่ว่าตุสิตเคยถ่ายให้เบิ่งแหน่เทื่อหนึ่งพี่น้องเอ้ยเนาะ เนาะ เอ้ย บัดนี้ก็คือเมื่อกี้นี่พี่น้องนั่งรถมานั่น แม่เรื่องลาวก็ส่งเสียงมาเด้ ลาวก็เป็นห่วง มะนาวเป็นจั่งใด อีแม่คือบ่เห็นคลิป ฮอดไสแล อันนั้นนางมะนาวเพิ่นฮอดไสแล้ว ว่าซั่นเด้เนาะ ฮอดไสแล้วลูกหล่าเอ้ย ว่า เดี๋ยวตุสิตสิเปิดเสียงอีแม่ให้เอฟซีได้ฟังนำเนาะ เพิ่นก็เป็นห่วงมะนาว สบายดีลูก เป็นจั่งใดมา เด้ สบายดีลูก เป็นจั่งใด มะนาวฮอดไสแล้ว คือบ่เห็นออกยูทูบโดนมื้อละ สิกินดองมื้อใดหรือว่าแล้วแล้วนี่นะ บ่เห็นนี่ บอกแม่เด้อ โอเค อันที่นี่บ่เห็นออกนะ กี้ออกอยู่ แม่ก็ลืมมื้อ โอเค บอกแม่รัฐนำ แม่เรื่องกับแม่รัฐ สงสัยอันสองแม่ อันแม่เรื่องกับแม่รัฐนี่ยังบ่ฮู้ ยังบ่ฮู้ว่าลูกเขย สองสามมื้อหลังนี่ลูกเขยอันเฮ็ดแนวผิดพลาดเนาะ สงสัยยังบ่ฮู้เรื่องแหน่ เพิ่นเลยโทรมานะ คือว่าแน่ อยู่พุ้นอีแม่ลาวก็เฮ็ดเวียกเฮ็ดงานได้ทุกคน คือตู้ชิดเว้าแหละเนาะ อีพ่ออีแม่ อ้ายเอื้อย FC ที่ว่าอยู่ต่างประเทศ ที่ว่าอยู่อเมริกาหยัง เพิ่นบ่ได้ไปอยู่ล้าๆ เนาะพี่น้อง นอกจากผู้ใดที่ว่ากินบำนาญแล้ว แต่ว่ากินเงินเฒ่าอะนะ เพิ่นเอิ้นเนาะ บางคนก็ขนาดว่ากินเงินเฒ่าแล้วก็ยังไปพาไปเฮ็ดเวียกอีกเนาะ อันนี้เท่าที่ตู้ชิดนั่นได้ยินเพิ่นเล่าสู่ฟังเนาะ เพราะฉะนั้นแล้วเห็นบ่เนาะ คือเวียกมะนาวกับเวียกเบาเกต เบางอนนี่ เวียกมะนาวกับเวียกเฒ่างอน มันบ่ได้มีอีหยังหลายเด้พี่น้อง บ่ได้มีอีหยังหลายเนาะ เรื่องเป็นชาวไร่ชาวนา แบบว่าเวียกปลูกฝังเลี้ยงสัตว์ เฮ็ดนาพี่น้อง หาขุดหน่อไม้หน่อมัน ขุดขี้หล่อ ขุดกบ ขุดเขียด หาปูหาปลาแบบนั้นแหละเนาะ เวียกปลูกอันนั้นอันนี้ ปลูกสาลี ปลูกผัก ปลูกหยังนั่นแหละ คือเวียกเฮาอยู่แบบพอเพียง ชาวไร่ชาวนาเนาะ ส่วนเรื่องผู้ใหญ่ซอยน่ะ มอบเป็นของผู้ใหญ่ ตู้ชิดก็เว้าอยู่เด้ เพียงแต่โตรักษาคุณงามความดีตัวนี้ไว้ บอกมะนาวกับผัว แล้วก็ทั้งพระอาจารย์หรือว่าญาปู่เพิ่นก็โทรมาอีกมื้อเช้านี่ ตอนตู้ชิดสิจ้ำบัตร ตู้ชิดก็เลยบอกเพิ่นว่าเดี๋ยวเมือฮอดเฮือนมื้อแลงก่อนสิโทรกลับหาพระอาจารย์ เพราะว่าพระอาจารย์เพิ่นมีเวียกอยากลมนำอยู่พี่น้อง แต่ว่าตอนนั้นมันเป็นอยู่ในด่านในสะพานแหละ แปลว่าเฮาถ่ายอันน่ะ เฮาเว้าโทรศัพท์บ่ได้เด้ เพิ่นห้ามเด้ทุกคนเนาะ โอเค ป้าพี่น้อง ป้าเดี๋ยวพาทุกคนไปเบิ่งภาพบรรยากาศการกินข้าวก่อน อันนี้ก็บรรยากาศอยู่ในเมืองมุกดาหารเด้ทุกคนเด้ เมืองมุกดาหารเด้ มื้อนี้ก็แดดเนาะ มื้อนี้เนาะ เนี่ย ถนนหนทาง ทางหน้าเฮานี่ก็เป็นฮ้านเกิบพี่น้อง ฮ้านเกิบเด้ทางหน้า โอเคทุกคน เอา โอเค ทุกคน ได้เปิดภาพมาตอนนี้ก็ยังอยู่มุกดาหาร ว่าสิไปกินข้าวยังบ่ได้ไปทุกคนเอ้ย นี่ ถ้าเห็นความหนา ความมันเพิ่นตื่นนอนของโมนี่ ทรงผมแม่เพิ่นตัดให้ใหม่นี่ทุกคน โมนี่ เห็นกล้องเห็นอะไรลูก ชูย่าก่อนไว้ ชูย่าก่อนลูกละ โมนี่ อีป๋าสอนจะได้ อีป๋าสอน อ่ะ ชูย่า อ่ะ ชู ย่านล้มได้หาจับแม่ไว้อยู่ก็เลยบ่กล้าทุย่า แม่ยังซอกยังบัดนี้ อย่าอมเด้อเปื้อน มา มา ทุย่าก่อนลูกละ ทุย่า ทุย่าได้ไหม ทุย่าได้ไหม ขอบใจย่าทิพย์เลยบ่ ขอบใจย่าทิพย์และ ย่าทิพย์เอาเงินให้ 1,000 ย่าทิพย์เอาเงินให้ 1,000 บาท ขอบใจย่าทิพย์แล้วบ่ลูก จักเฮ็ดหยังทุกคนเลย สิอมหยังเด้ ขาวๆ หยังเด้ เอ้ย หาหยังอันน่ะ ย่าง จิ้มแข้ว มันจิ้มแข้วดินบ่ได้ มันแหลมลูก มันสิปัก ใช้ลูก ใช้ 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 เอาให้แม่บ่บัดนี้ เออ อ้าง อ้างปลาลุง อ่ะ อ้างปลาลุง เป็นบ่อนลิ้นแล้วนี่ ตรงตีนกะแหล่ แต่แอะเด้อ บ่อมเด้อ นี่ไงเด้อ ปีซาวนี่ก็ 2 เดือน ปี 2 เดือนเลย ฮอดปีซาวจ้ะ ฮะ ปี 2 เดือนนี่ พ่อน่ะเป็นคนแพงรถ รักษารถ บัดโมนี่ใหญ่มาแล้วบ่แพ้โมนี่ กินก็อยู่ในรถ ขี้ก็อยู่ในรถ เยี่ยวก็อยู่ในรถ โมนี่เฮ็ด แพ้หูลูกเนาะ แพ้หูเนาะครับ ยืนดีๆ ลูก ยืนดี ๆ ห้ามตกเลยเด้ฮะ นี่เอาให้ อ่ะ อันนี้อ่ะ บัดนี้คันสิไปเลยสิหาแนวปูให้ลาวฮู้โลดว่าเป็นบ่อนละมักนั่งอยู่นี่ หาปู เพราะว่ามันจังบ่มีขี้ดินเด้ ละมักนั่งดินอยู่ในอันโพรงอัน กับเรามักเราลี้ตำรวจอยู่ในนี่ได้พี่น้อง เวลาฮอดด่านแล้วเอาโมนี่นั่งลงนี่ลี้เด้ เอ้า หัวเพิ่นโปะ เอ้า ไว้อยู่หลังหั้นแหล้ว บ่อนไว้กล้องไว้โทรศัพท์ข้อย งานมาก็ได้ มาหยังลูก อันนั้นจะได้หยังอันน่ะ ตอนนี้อันกำลังถ่า ถ้าย่าโมนี่เพิ่นไปเวียกเพิ่นหน่อยหนึ่ง ทุกคนเลยเนาะ แต่ว่ามื้อแลงนี่สิริวไปหาแม่น้องมะนาว สิฮู้เรื่องมื้อนี้เนาะ เรื่องราว แล้วก็สิเฮ็ดให้เรื่องวุ่นๆ มันจบลง จบลงไวๆ เนาะ จั่ง แล้วก็สิเว้ากับอันบ่าวงอนเนาะ แบบว่าบ่ให้มันเกิดขึ้นอีก แต่ว่าสิถามเพิ่นอีกคักแน่อีกว่า อ้าว ลูกกินหยังเฮ้ย อันน่ะ เบิ่งดูในปาก บ่มีหยังปิดบังบ่หั่นนะ บ่มีแนวยัดใส่ปากนะฮะ ขนมมาแล้วบ่ บ่แม่นนะฮะ เบิ่งเอาลูก แอะ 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 อะ อะ เอาออกไหม ยังเดี๋ยว ฮะเด้ ฮะเด้ ขนม ขนมเหลืองๆ มากินน่ะ ขนมนะ เปื้อนลูก มันตกขี้ดินเลย เก็บกินเด้อลูกเด้อ บ่มีหยังหรอก อันนี้มีแต่ขนม มีแต่สิถามเพิ่นคักๆ เนาะทุกคนเนาะ ไปแล้วก่อนเนาะ เมือก่อนมื้อแลงเนาะ กิน โอเคทุกคนเอ้ย สำหรับคลิปนี้ก็เดี๋ยวจั่งว่ากันอีกเนาะ ไปโรบินสัน เจ้านั่นสิไปโรบินสัน ไปเลาะอยู่โรบินสัน เดี๋ยวสิถ่ายคลิปให้เบิ่งอีกเด้อทุกคนเด้อ เปิดภาพมา ตอนนี้ก็พาโมนี่ขี่ล้ออยู่ทุกคนเลยเนาะ พาโมนี่ขี่ล้อ พาโมนี่ขี่ล้ออยู่ อันนี้ เพิ่นอยากนอนได้นี่นะ เพิ่นอยากนอน เรื่องของเรื่อง อยากนอน อยากนอน บัดแม่ก็พาลงมาแมคโครบัด เลยซึ้ง นี่ของโมนี่ซื้อเด้อ อันนี้เด้อ เด้อ โมนี่ซื้อเด้อ สองอันเด้อ ตัวนี้แน่ ตัวนี้แน่เด้อ เห็นบ่ เออ จับไปเด้อ อย่าพานอนเด้อ อดเอาเด้อ อดเอาเด้อ จั่งนอนเด้อ พาอยากนอนเด้อ ไป ตำก้นแม่พู้นแหละ แม่สิไปซื้อหยัง บืน หน้าคือบูดแท้บัดนี้ บืน บืน บ่ยิ้มแหละ อยากนอน บืน ซึ้งเลย ซึ้งเลย คนอยากนอน คนอยากหลับ ซื้อหยังอะ ชีวิต เอาใกล้ๆ หมู่นี่ติ เอาไว้ใกล้ๆ หมู่นี่ติ นี่อ่ะ โห โห มื้อนี้ได้หลายแท้นี่ อ๋อ มื้อนี้ได้หลายแท้วะ อ๋อ มาซื้อนมให้โมนี่ทุกคนเลย ซื้อนม เราบ่มักกินข้าว